지금 들었거든요. 비록 농구 코트에서 정말 너무 화려한 별처럼 빛났지만 이제는 하늘의 별이 됐다고 생각합니다. 그래서 많이 그리워하시는 모든 분들과 함께 이 노래를 나누고 싶고 하늘에서 정말 반짝반짝 오래도록 빛나길 바란다는 생각을 하고 있습니다. 여러분들이 이번 무대만큼은 핸드폰 플래시를 다 켜서 같이 들어주시면 우리 성가의 선수를 추모하는 그런 자리가 되지 않을까 반짝반짝 거리는 밤하늘의 별처럼 빛나게 만들어드릴 수 있지 않을까 이런 생각이 듭니다. 보고 싶다 드려드릴게요. 고맙습니다.